엄마도 팔자를 제대로, 나한테 맨날 개같은 냥, 개같은 냥, 씹으려나, 개같은 냥, 막 빌어먹으려나, 욕을 얼마나 하는지 몰라. 아유 왜 이렇게 욕을 해요. 전국민, 옹목민이 얼마나 사랑해 주는데 엄마라 했더니 시랄마라 했냐나, 너희 아버지가 술을 쫙 얼마나 빨아 처먹고 왔는지 그냥 자기를 갖다 탁 걸어 자빠트려갖고 생긴 게 나래. 어. 근데 우리 아버지가 자빠트리기 전에 돈 많은 오빠가 있었대요. 그 오빠하고 살려고 그랬는데 우리 아버지가 자빠트렸대. 그냥 얼마나 되니까 꼴비기 싫겄어. 그래서 우리 엄마도 제대로 자빠졌으면 여기 우리 엄마들처럼 고추장 한 장 다 누랑이 바르고 나와서 거지그경 할 텐데 우리 엄마도 빤스를 잘못 벗은 거예요. 그냥 할 수 없어. 그래서 그래도 이런 이쁜 년을 만들어놨으니까 제가 노래 한 곡 올려드릴게요. 자 차려. 경례. 칭청국조 충주시 가금명 강의월동. 413번째이시는 이 여사. 요 년 딸년이 보고 싶어 노래 한 곡 올려드립니다. 어머니. 오늘 방금 불리지. 어떻게 지내셨을까요? 은근히. 이 여사. 이모님. 나 자신. 손. 바다다. 흐비겨도. 장주주니. 그려 지신. 이 여사. 명아님. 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 있어도 잊으니까 잊으니까 오래오래 사세요 별이 하시리라 어머니 엄마 지난 1년에는 유년이 삐져가지고 할뚜리 제대로 못하고 엊그게 오셨는데 제대로 바쁘다는 핑계로 따뜻한 밥만 끊기도 못했으니까 유년에 일부림 와서 어머니께 가시는 것만 사시니까 어머니 고집한 꿈에 너무나 내구셨어요 그 정성 눈물이 세월이 흘렀 것만 웃음은 오르시고 산주름은 그리워지니 어머니 여름엔 황긍쪽으로 잊으니까 지민이 오레오레 오레 사세요 저의 한 몸보시리라 고맙습니다